হকলে তিনবার এখলাস পড়উক্কা, আমরার মুরব্বি অকল হকল যাইরা গিয়া। বাগার সাব নাই, কড়িয়ার সাব নাই, খোলাফায়ে মদনী অকল কেউ নাই। আর বিশেষ করিয়া শুধু সিলেটের না, গোটা বাংলাদেশর এক বলিষ্ঠ কণ্ঠ আছলা আমরার শ্রদ্ধেয় বড় ভাই হযরত মাওলানা প্রিন্সিপাল হাবিবুর রহমান সাব রহমতুল্লাহ আলাইহি। ই দেশর দ্বীন এবং দুনিয়া দুইও লাইনে তান আন্দোলনর অনেক অবদান অকল আছে। অউ এলাকারউ সন্তান তাইন, অউ গাঙ্গর ওপারো তান বাড়ি, আমরারে বড় জবর মায়া করতা। আর অত আজব মউত অইছে, ইটা একবারে কইয়া বুলিয়া। মরবার আগে দিয়া বাথরুমো গেছইন, বিবিরে কইছইন বুলে, "আমার শরীল খারাপ লাগের, আমি অজুখান করিয়া আই।" আর অজু করিয়া আইয়াউ বিবিরে কইছইন, "রুম থাকি বারো," আর একলা একলা সালাম কররা, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" কিতাবর মাঝে আছে, আউলিয়ায়ে কেরাম মরবার সময় আজরাইলরে সুরত দেখিলাইন, আর অনেক অলি আল্লারে আল্লাহ তাআলায় নিজে আল্লার পক্ষ থাকি ফিরিস্তার মারফতে সালাম পাঠায়। এবং অউ অবস্থায় কলিমা পড়িয়া দুনিয়া থাকি গেছইন গিয়া। আর সিলেটর ইতিহাসো অত বড় জনাজা, ইমাম আহমদ ইবনে হাম্বলে কইছলা যে, "আমি মরার বাদে আমার জনাজায় সাক্ষী দিবো আমি কুন মুকামো আছলাম।" প্রিন্সিপাল সাবর জনাজায় সাক্ষী দিছে, যদিও আমরার লগে রাজনৈতিক বিরোধ আছিল, ইখান ভিন্ন কথা, কিন্তু প্রিন্সিপাল হাবিবুর রহমান সাব সিলেট জিলার নায়, গোটা বাংলাদেশর একটা বলিষ্ঠ কণ্ঠ আছিল। বাতিল, নাস্তিক, বেঈমান, মুরতাদ অকলর বলিষ্ঠ এক কণ্ঠ আছিল। আপনারা হকলে তান লাগি দোয়া করইন যেন। তাইন মারা গেছইন, অখন হকলে তান মাদ্রাসা বায়ও খিয়াল করইন যেন একজরা বেশ বেশ করি। ই জাতির আমানত, বড় কুরবানি করি ই মাদ্রাসাটা থইয়া গেছইন। বউত জাতর মেহনত ই মাদ্রাসার লাগি তাইন করিয়া গেছইন। ইটা আমরারউ সম্পদ, ইটা প্রিন্সিপাল হাবিবুর রহমান সাবর সম্পদ যে ইলা নায়। হকলে খিয়াল করতা, মাদ্রাসার লাগি দোয়া করতা। আর হকলে তিনবার সূরা ইখলাস পড়িলউক্কা, তান নিয়তে আল্লায় তান রুহর উপরেউ আমরার পক্ষ থাকিউ সওয়াবখানাইন পৌঁছাইয়া দিতো, আর আমরা তান রুহানি ফয়েজ দিয়া ফয়েজিয়াব অইতাম। بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد. الحمد لله كفى وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما يخشى الله من عباده العلماء. ওয়াজ যেখানাইন হুনবার লাগি আইছো, নি না আমল করবার লাগি আইছো? কে কে আমল করতায় নায়, দেখি আত তুলো। অউ দেখো। ওয়াজ হুনতায় না আওয়াজ হুনতায়? জুরে কও। আরো জুরে। দেখি আইজ থাকি নমাজ কে কে পড়তায় নায়, আত তুলো। আমার ই বেটা বই থাকছইন, অউ 3 মিনিটে ওয়াজ শেষ করিলিতাম। নমাজ কে কে পড়তায় নায়, আত তুলো। হাছা ওয়াদা কররায়নি? তুমাতান সামনে কবরিস্তান আর আমার পিছনে কবরিস্তান। আল্লারে হাজির নাজির ডাকিয়া বিদেশি মুসাফিররে সামনে রাখিয়া ওয়াদা করো, আইজ থাকি নামাজ ছাড়তাম নায়। দেখি আমার লগে ওয়াদা করো, ছাড়তায় নায়? হঠাৎ ছুটি গেলে লগালগ কজা করবায়, ঠিক আছে নি? আত লামাও। আইজ থাকি মিছা কে কে মাততায় নায়, দেখি ওয়াদা করো। বুঝিয়া করিও, মোবাইলো কইও না, বন্দর থাকি আম্বরখানা। কইবে বুলে আমি আম্বরখানা, ঘুরের অনো বুরহানুদ্দিন রোড আর কয় আম্বরখানা। কে কে মিছা মাততায় নায়, দেখি আত তুলো। একদিন মিছা মাতো, একবার মিছা মাতো, 40 দিন পর্যন্ত মুখ নাপাক থাকবো, আর 40 দিন পর্যন্ত রহমতর ফিরিস্তা কান্দা ভিড়তা নায়। এখন কে কে আইজ থাকি মিছা মাততা নায়, ওয়াদা করো আমার লগে, দেখি আত তুলো। লম্বা লম্বা ওয়াজ বউত জীবন 40 বছর ধরি করিয়ার, আর পারতাম নায়। মিছা মাততায় নায় তো? হাছাউ কইরায়নি? হারাম খাইতায় নায় কে কে, দেখি আত তুলো। পরর আইল ভাংতায় নায়, জমিন ভাংতায় নায়, লাঙ্গল আলির পেটেদি আড়াইতায় নায়, মানষর বাড়ি দখল করতায় নায়, তহসিল অফিসো গিয়া আরক বেটার জাগা দখল করিয়া নিতায় নায়। কে কে আত তুলো দেখি। বন্দর কদু চুরি করতায় নায়, টমেটো চুরি পারবায়নি? অউ কতগুয়ে আত তুলছে না, অউ দেখো। হ্যাঁ, আইজ থাকি চুরি করতায় নায় তো? ইয়াদ রাখিও, ইয়াদ রাখিও, হক দুই জাত, একটা হুকুকুল ইবাদ আর একটা হুকুকুল্লাহ। আল্লাহর হক একটা, বন্দার হক একটা। নমাজ যুদি পড়ো না, আল্লায় দয়া করলে মাফ করি দিলাইবা। আখতা মিছা মাতিলিছো, মদ এক কুল্লি খাইলিছো, দয়া যুদি আল্লায় করইন তে মাফ করি দিবা। কিন্তু পরর হক, কি জাত হক, খালি পয়সা নায়, টেকা নায়, আরকজনরে অন্যায়ভাবে মুখ দিয়া কষ্ট দিছো, অউগু পরর হক। রিক্সাআলারে ভাড়া দিতে কম দিয়া লামি গেছো থাবড়া মারিয়া, অউগু পরর হক। এক খানা পয়সা যুদি হক লইয়া মরো, খুদার কসম, যতদিন পর্যন্ত যে বেটার হক লইয়া মরছো, এ মাফ না করি দিলে তুমারে আল্লায় মাফ করিতা নায়। আল্লার নবীর গেছে আইয়া রসুলে জিকাইছইন সাহাবায়ে কেরামরে, গরিব কে? সাহাবায়ে কেরামে কইছইন, ইয়া রাসুলাল্লাহ, যারার মাল নাই, দল নাই। আল্লার নবী কইছইন, অইছে না। কিয়ামতর ময়দানো বেটায় উহুদ পাহাড়র মতো স্বর্ণ লইয়া উঠবো, আর হকদার অকলর পাওনা দিতে দিতে অলা দিবো, তার নমাজ দিবো, রোজা দিবো, হজ দিবো, জকাত দিবো, সদকা দিবো, খায়রাত দিবো। এর বাদে পাওনাদারে আইয়া কইবো, আল্লাহ, বউয়ে আইয়া কইলিবো, আল্লাহ, আমার নু মোহর রইগেছে আমার জামাইর গেছে, আমার মোহর আদায় করবার লাগি আমার জামাইরে কউক্কা, তার বাদে বেহেস্তো যাইবা। আল্লাহ তাআলায় কইবা বুলে, তোর গুনা দিলা তার গাড়ো। এই কারণে জানিয়া বুঝিয়া কুনু অবস্থায়, কুনু দিন পরর হক মারবায়নি? আইজ থাকি মারবায়নি? দেখি ওয়াদা করো, কে কে মারতায় নায়? আল্লাহ, তুমি তৌফিক দেও রে বা। আর 4 নম্বর অইলো, নিজর অধীনস্থ বেটিন্তরে পর্দায় কে কে রাখবায় কও? পারবায়নি? ইখান ফরজ, ইবাদত ফরজ। এই কারণে, يا أيها الذين آمنوا قد أنزلنا، يا بني آدم قد أنزلنا عليكم لباسا يواري سوآتكم وريشا। এই কারণে দুই এবাদত, একটা ফরজ এবাদত 24 ঘন্টা সওয়াব, আর একটা ওয়াজিব এবাদত 24 ঘন্টা সওয়াব। আর দুইয়া এবাদতো কমি অইলে 24 ঘন্টা গুনা। ফরজ এবাদত অইলো বেটাইন্তর নাভি থাকি আটু পর্যন্ত গুরিয়া রাখা, আর বেটিন্তর মাথা থাকি পাও পর্যন্ত তিন অঙ্গ বাদে, মুখমণ্ডল, আতর খনির কবজার বারা আর পাওর ঘন্টার বারা, অউ তিন অঙ্গ বাদে বেটিন্তর সমস্ত শরীর ঢাকিয়া রাখা গো মা বইন অকল ফরজ, ফুয়ার সামনেও বার করা জায়েজ নায়, হারাম। এই ফরজ যুদি গুরিয়া রাখো, 24 ঘন্টা ফরজ এবাদতর সওয়াব ফিরিস্তা অকলে লেখবা। আরেক এবাদত অইলো ওয়াজিব, দাড়ি রাখা। নমাজ পড়রায়, দাড়ি নাই, সইজদাত যাইবায়, ডাইনর ফিরিস্তায় সওয়াব লেখবা, বাউর ফিরিস্তায় কবিরা গুনা লেখবা। এইন কইবা বুলে দাড়ি কাটরা। এই কারণে দেখি চাইবা, আইজ যারার দাড়ি নাই, দুই চাইরজন আছোনি সাহস করি কইতায়, প্রিন্সিপাল সাবও দুনিয়াত নাই, মন মিজাজ বালা নায়, আমরাও যাইমুগি কুন দিন। দেখি আমার লগে আইজকু কজন মানষর দাড়ি নাই আর রাখতায় ওয়াদা করো চাইয়ে কজন, তা দেখি কজনে আত তুলতায় পারবায় সাহস করি। কে কে দাড়ি রাখবায় দেখি আত তুলো। এই যুবক অকল, আত তুলো না। ডঙ্গো আইছো নি, ওয়াজো আইছো। অউ সওয়াব খানাইন কামাইতায় পারতায় নায়, 24 ঘন্টা ফিরিস্তা অকলে সওয়াব লেখবা। রাখবায় নি? দেখি কে কে। যারা বিয়া করছো না, আমারে কইও, বউ আমি আনিয়া দিমু। দাড়ির কারণে যুদি মানষে বেটিন দেইন না, তুই আগে রাখবে তো আইজ থাকি। রাখবায় নি অকলে? আল্লাহ তুমি কবুল করো, আল্লাহ ই সঙ্গরে কবুল করউক। বাইচ্চাইন্তে বড় কষ্ট করিয়া, মেহনত করিয়া, তারার 30 বছর পূর্তি উপলক্ষে এই আয়োজন করছইন, মেহমান অকলরে দাওয়াত দিছইন, ওয়াজ হুনিয়া অকলে আমল করতাম, আর সব সময় এই সঙ্গ লাগি দোয়া করতাম। আর আপনারা যে ঈদগাত বইছইন, এই ঈদগার উদ্যোক্তা অকল, বিশেষ করি আমার নজরুল ইসলাম, আমার নজরুল চাচা, আমার আব্বা, অলা আরো কয়েকজন মানুষ দুনিয়া থাকি গেছইন গিয়া, তারা লাগি দোয়া করতাম। আমরার পিছনে আমরার মুর্দা অকল আছইন, তারা লাগি মুখতসর এক দোয়া করিলাই। আলহামদুলিল্লাহ, সুন্দর একটা ম্যাগাজিন বার অইছে, আদর্শের চেতনা। আমি ঘরো বইয়া বইয়া কিছু পড়ছিও। আর বিশেষ করি ই প্রতিষ্ঠানর লগে যারা জড়িত, বউত দুনিয়াত নাই, বউত আছইন, আপনারা এই ম্যাগাজিনগুলা যাইবার সময় হকলে লইয়া যাইবা, বউত জিনিস জানার আছে। হ্যাঁ, আর মনো করইন যুদি বুলে তে অগুইনতে নিলে আমার পয়সা খরচ অইযিবো। জানা এমন এক জিনিস, আমি তো বাসাত রাইত তো যত সময় ঘুম লাগে না, আর না পাইলে পত্রিকা পড়ি, না পাইলে গল্পর বই বইয়া পড়ি। মিজাজ বানাও, মোতালা করার মিজাজ। সবাই এক একটা ম্যাগাজিন। আচ্ছা। সম্মানিত সুধীমণ্ডলী, জালালাবাদ আদর্শ সংঘ 30 বছর পূর্তি উদযাপন উপলক্ষে বিশেষ প্রকাশনা আদর্শের চেতনা আজকের মোড়ক উন্মোচন করছেন সম্মেলনের প্রধান অতিথি, প্রধান আকর্ষণ হযরতুল আল্লাম হযরত মাওলানা হাবিবুর রহমান মিসবাহ সাহেব। হযরতের মোড়ক উন্মোচনের মাধ্যমে আমাদের আদর্শ সংঘের আদর্শের চেতনা আজকে উন্মুক্ত হলো। আপনার আদর্শের চেতনার কল্যাণ হোক, প্রকাশনা সফল হোক, অসাধ্য হোক। আলহামদুলিল্লাহ। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله محمد وآله وأصحابه أجمعين. اللهم صل على محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. আয় আল্লাহ, এতিম কাঙ্গালর মতো তুমার দরবারো আমরা মিসকিন অকলে আত উঠাইছি রে বা। ইয়া আল্লাহ, জিন্দেগির যাবতীয় গুনাহ খাতা লইয়া বেহায়া বেশরমর লাখান তুমারে দেখাই দেখাইয়া তুমার নিয়ামত ভোগ করিয়া গুনাহ করছি। আইজ একে অইন্যরে সাক্ষী রাখিয়া আমরা ওয়াদা করলাম, আর নমাজ ছাড়তাম নায়, রোজা ছাড়তাম নায়, মিছা মাত মাততাম নায়, হারাম খাইতাম নায়, পরর হক ছইতাম নায়। আল্লাহ, আমরারে তুমি মাফ করি দিলাও। আল্লাহ, আমরারে তুমি মাফ করি দাও। আমরার মার খানদান, বাপর খানদান, হউর হড়ি, খেশ কুটুম, আত্মীয় স্বজন, বন্ধু বান্ধবর খানদানরে মাফ করো। ইয়া আল্লাহ, আমরারে এই সূরা ইখলাসর সওয়াবখানাইন আউয়ালান সোনার মদিনায় রওজায়ে আতহরো পৌঁছাই দাও। সমস্ত সাহাবায়ে কেরাম, তাবিঈন, তবে তাবিঈন, আইম্মায়ে মুজতাহিদিন, গৌস কুতুব, ওলি আবদাল অকলর রুহর উপরে পৌঁছাই দাও। ইয়া আল্লাহ, খুসুসান প্রিন্সিপাল সাহেব রহমতুল্লাহ আলাইহির রুহর উপরে পৌঁছাই দাও। ইয়া আল্লাহ, আমরার মা বাবারে মাফ করো। আমরার দাদা দাদি, নানা নানি, উস্তাদ, পীর মাশাইখরে মাফ করো। আমার শেখ হাটহাজারীর হজরতর হায়াতে তৈয়বা। আল্লাহ, আমরার মুরব্বী অকল একে একে আমরারে ছাড়িয়া, আয় আল্লাহ, সাথী হারা করিয়া আমরারে থইয়া যাইরা গিয়া। এ আল্লাহ, আমরা দোয়া চাইবার জাগা নাই রে বা। আল্লাহ, যত মুরব্বী অকল জীবিত আছইন, হায়াতে তৈয়বা দরাজ করো। ইয়া আল্লাহ, আমরারে হায়াতে তৈয়বা দরাজ করো। ইয়া আল্লাহ, যত বেমারি অকল আছইন, শিফায়ে কামিলা আজিলা দান করো। এই সংঘর লগে জড়িত থাকিয়া যারা দুনিয়া থাকি বিদায় গেছইন, তারার কবররে বেহেশতর বাগান বানাও। যারা জীবিত, দুনিয়া আখেরাতর ভালাই নসিব ফরমাও। বিশেষ করি বিদেশ বাড়ি বউত বাইচ্চাইন অকল, কেউ সুবিধায়, কেউ অসুবিধায়। আল্লাহ, যারা অসুবিধাত তুমি সুবিধা দান করো। আল্লাহ, যারার রুজি রোজগার নাই, তারারে রুজি রোজগারর ব্যবস্থা করি দাও। এই মাহফিলরে কবুল ফরমাও। আল্লাহ, এই মাহফিলরে কবুল ফরমাও। আমরার কবরখান সোনার মদিনাত রওজায়ে আতহরো পৌঁছাই দাও। ইয়া আল্লাহ, আমরারে আগ্নিত জ্বালাইয়া, পানিত ডুবাইয়া, গাড়ি ঘোড়াত অ্যাক্সিডেন্ট করি মউত করিও না, রাস্তাঘাটে ফালাইয়া আমরারে মারিও না। মরবার আগে আমরারে তওবা নসিব করি দিও। জুমার রাইত আমরার মউত নসিব করিও। ইয়া আল্লাহ, জুমার রাইত আমরার মউত নসিব করিও। ইয়া আল্লাহ, আমরারে শাহাদতর মউত নসিব করিও। ইয়া আল্লাহ, আমরারে তওবা ছাড়া তুমি আমরারে মারিও না। আল্লাহ, কলিমা ছাড়া আমরারে জমিন থাকি উঠাইও না। ইয়া আল্লাহ, কামাল আহমদ লন্ডন প্রবাসীয়ে দোয়া চাইছইন, আরো যত দেশ বিদেশর ভাই বইন অকলে দোয়া চাইছইন, হকলর নেক মাকাসিদ পুরা করি দাও, হকলর নেক মাকাসিদ পুরা করি দাও। আল্লাহ, আমরারে প্যারালাইসিস দিয়া, আতুর বানাইয়া, ঘরো ফালাইয়া রাখিও না, কানা বানাইয়া, খালুয়া বানাইয়া, লুলা লেংড়া বানাইয়া। আয় আল্লাহ, বাথরুমো যাওয়ার সময় আমরারে আরেকজনে ধরিয়া লইয়া যাইতো, ই বাটখান তুমি করিও না রে বা। আরজলে উমর থাকি তুমার গেছে আমরা পানা চাই। আল্লাহ, আমরার নেক মাকাসিদরে পুরা করি দাও। ইয়া আল্লাহ, আমরারে হকলরে হরমাইন শরীফাইনর বারবার সপরিবারে জিয়ারত নসিব করি দাও। সমস্ত মাদারিসে কওমিয়ারে কবুল ফরমাও। হাতিমনগর, হাজিপুর, ইয়া আল্লাহ, আয় আল্লাহ, মুক্তির চক মাদ্রাসা, আয় আল্লাহ, জামেয়া আরবিয়া ইসলামিয়া ধনুকান্দি মাদ্রাসারে কবুল ফরমাও। ইয়া আল্লাহ, প্রিন্সিপাল হাবিবুর রহমান সাবর রাখিয়া যাওয়া আমানত, জামে মাদানিয়া কাজির বাজারর যত জাতর যত জরুরত আছে গাইব থাকি পুরা করি দাও। সমস্ত মাদারিসে কওমিয়ার যত জরুরত আছে পুরা করি দাও। আমরার বাইচ্চাইন্তরে আমরার লাগি সদকায়ে জারিয়া বানাও। আমরার তালবাইন্তরে আমরার লাগি সদকায়ে জারিয়া বানাও। আমরারেও আমরার উস্তাদ অকলর লাগি সদকায়ে জারিয়া বানাও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. منا السوال ومنك القبول، صدقہ اپنی عزت و اجلال کا و صدقہ پیغمبر کی ان کی آل کا، اپنی رحمت ہم پہ اب مبذول کر، یہ مناجات اور دعا مقبول کر۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين. السلام عليكم ورحمة الله.